어디 보자. 한 8개 필요해. 그럼 여기 있어. 9개 필요한데. 여기 있네 황금사과. 황금사과 드디어 만들었다. 근데 그걸 먹어도 저항이랑 이런 게 안 걸린다는 게 아니죠. 아니야. 그거요? 아니 그거 인챈트 해야 돼. 아니 인챈트 뭔 소리야? 인챈트 하려면 금블록으로 해야지. 맞아 금블록 해야지 누나가. 뭐 인챈트 좋아하시고 앉아있네. 인챈트하고 공격력 그런 것만 늘어나는데. 내가 대생 포션을 먹자. 먹었더니 공격력 눌러놨음. 우와 그 피로 대생 포션을 먹었다. 누가 물어봤냐? 인정 각두기. 됐어. 여기는 작업장. 작업장 좋아하시고 여기는 앉아있네. 멋진 쪽. 여기는 지랄이야. 뭐가 응답하라 오바. 오야 현우야. 왜?